އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ޑޮކްޓަރ ފާތިމަތު މުފްލިހާ. އަޅުގަނޑަކީ ސީޓީ، އެމްއާރްއައި، އަލްޓްރާސައުންޑް ފަދަ އިމޭޖިން މޮޑާލިޓީސް ބޭނުންކޮށްގެން ބަލި ދެނެގަތުމަށް ހާއްސަ ވެގެންވާ ޑޮކްޓަރެއް. މީގެ އިތުރުން އަޅުގަނޑަކީ ރޭޑިއޮލޮޖީ ސޮސައިޓީގެ ފައުންޑަރ މެމްބަރ ކަމުގެ އިތުރުން ވައިސް ޕްރެޒިޑެންޓް ވެސްމެ. މިގޮތުން އެވޯޑް ލިބުމުގެ ކުރިން އަޅުގަނޑު ސިއްހީ ހޭލުންތެރިކަން ކުރުމުގެ ގޮތުން ދިން ޓީވީ، ރޭޑިއޯ ސެޝަންތަކާ، އެސެމްބްލީ އަދި ކްލަބް ހައުސް ފަދަ ޕްލެޓްފޯމްތަކުގަ ދިން ސިއްހީ ހޭލުންތެރި ކުރުމުގެ ސެޝަންތަކުގެ އިތުރުން ސިއްހީ އެކި އެކި މައުޟޫޢުތަކަށް އޭއޯ ނިއުސްގަ އާޓިކަލް ޕަބްލިޝް ކުރުމާ އަދި އެހެންމެ ޓީވީ ޗެނަލްއަކާ ގުޅިގެން ކުޑަކުދިންނަށް ހާއްސަ ސިއްހީ މައުލޫމާތު ލިބިދޭ ޕްރޮގްރާމެއް ހެދުމާ އަދި އެހެންމެ ޓިކްޓޮކްގަ ވެސް އަޅުގަނޑު އެކި އެކި މައުޟޫޢަށް ވާހަކަ ދައްކާ ކޮންޓެންޓް ކްރިއޭޓް ކޮށްފަވާނެ. އަންހެނުން ބާރުވެރިކުރުމަށް އަދި އަންހެނުންގެ އެންމެހާ ކަންކަމާ ބެހޭ ވުޒާރާއިން މިދެއްވާ ޝަރަފްވެރި އެވޯޑް ކަމަށްވާ ރެހެންދި އެވޯޑަކީ ކޮންމެ މަސައްކަތެއް ކުރާ ބޭފުޅަކަށްވެސް ލިބިގެންދާނެ ވަރަށް މުހިއްމު ހިތްވަރެއް.